발 마사지 해주고 왔어. 완전 좋다고 막 성격 안고 막 난리도 아니었어. 나왔습니다. 아침이라 한적하고요. 아무것도 연기 없네. 근데 제 복장이 저 오늘 쉽니다. 오늘은 안 걷는 날. 너무 기분 좋아요. 어디 좀 들어가 있을 만한 데가 있나 모르겠네. 마트를 한번 가볼까 싶어요. 지금 장을 좀 보면 좋으니까 저녁거리도 좀 사고. 그리고 사실 1시에 지금 알베르게가 연다 그래서 사실 내가 지금 짐도 다 두고 그 알베르게 두고 나왔어. 근데 방금 잠깐 여기 돌아다니는 사이에 알베르게가 문을 닫아버렸네. 그래서 다시 들어가 있으려고 그랬는데 알베르게 못 들어가 있을 것 같아서 한적하다. 좋다. 조금 춥긴 한데 아침이라 괜찮아요. 마트까지만 걸어가서 마트 닫아 있으면은 뭐 거기서 또 다른 들어가 있을 만한 데 찾아서 어디 짱박해서 뭐 영상 편집하던가 쉴 생각입니다. 바람이 좀 부네요 오늘은. 하여튼 간에 그래서 아저씨들이랑도 인사했고 다음에 또 보자고 인사했고 숙소는 1시에 다시 체크인 할 수 있어서 1시까지. 지금 시간은 8시입니다 8시여서 한 5시간 정도만 좀 돌아다니고 성당도 나중에 좀 이따 오후에 열면은 성당도 좀 가볼 생각입니다. 성당이 여기가 되게 이쁘대. 그리고 아침은 추워. 아침은 그냥 이거 사과 내가 좋아하는 거 이거 좀 이따가 먹을 거고. 추워. 왜 이렇게 춥냐. 하여튼 오늘은 좀 푹 쉬겠습니다. 오늘 쉬면은 또 모르겠습니다. 한 3일 동안 못 봤던 다니엘 그 미국 친구 수염 긴 친구를 볼 수도 있고 뭐 또 다른 사람들을 만날 수도 있고. 근데 그것도 있어. 어저께 알베르게 있던 사람들도 계속 보던 사람들이라 좋았어. 막 그 친해진 아줌마도 같이 내가 안마도 해주고 되게 재밌었어. 근데 보는 사람들만 보다 보니까 이게 계속 똑같이 사람들이 걷잖아. 그리고 지금 비성수기라 사람들이 많이 없어. 한 내가 봤을 때 지금 이 시기에 걷는 사람이 하루에 한 30명 안 될 것 같아. 그러니까 이 30명만 계속 돌아가면서 보다 보니까 이걸 10일째 보다 보니까 이제 다 알아. 그래서 처음 여행했을 때 그 새로운 Where are you from이나 뭐 영어로 막 조금 대화할 수 있는 그런 기회가 없어져서 그런 기회를 또 만들고자 한번 쉽니다. 추워. 여기 앞에 마트 아까 갔다가 닫아갖고 숙소 왔는데 숙소에 할머니 계시더라고. 아줌마 문 열어줬어. 그리고 숙소에 앉아갖고 그냥 혼자 뭐 영상 편집하고 유튜브는 1시간 때렸나? 1시간 좀 넘게. 그러고 9시 반까지 그러고 앉아있다가 9시 반에 할머니가 그냥 너 체크인 할 거면은 지금 계산은 못하는데 그냥 너 침대 올라가도 된다고 해서 침대 너 어저께 썼던 자리 그냥 그대로 다시 가. 거기 이거 면부 이거 받아갖고 가 해갖고 그거 받아갖고 침대 갔어요. 근데 할머니가 무슨 날 심심해 보였는지 날 심심한 사람으로 취급을 했는지 갑자기 막 그 알베르게를 막 투어를 시켜주는 거야. 그러니까 그 알베르게가 내가 잔 방 말고도 그냥 개 많아 방이 그냥. 그래서 그걸 뭐 투어를 시켜줘. 근데 영어가 아예 안 되시니까 뭘 하는지도 모르겠고 뭐 지금은 안 한대. 뭐 여름에만 한대 여기는 이 방들은. 그래서 알겠다고 여름에 재밌어 보인다 하고 말았어. 저기 벌써 순례자가 오시는데 이 마을에? 미쳤다. 저거 독일 아저씨 아닌가? 아닌가? 하여튼 순례자가 벌써 들어오네요 이 마을에. 12시입니다 그래서 지금 점심 사러 가고 있어요. 한숨 잤어 아까. 그래서 방 침대 받고 한 1시간 정도 자다가 이제 올라 buen camino. 그래서 이제 와갖고 저기도 다리도 쩔뚝이면서 보이지 다리를 저렇게 쩔뚝이면서까지도 이 마을에 오는 거야. 그러니까 이거는
보통 내기가 아닌 거야 지금 이걸 하는 사람들은. 자, 여기 디아라고 하는 마트인데요. 이 스페인에 있는 이마트 같은 거야. 엄청 커 마트가. 여기서 장 볼 거 어저께 보니까 뭐 피자 이런 거 팔더라고. 그런 것도 좀 사고 몇 개 좀 사서 들어가 보겠습니다. 근데 내가 어저께 이거 먹는데 이게 너무 먹고 싶더라고. 이게 뭐 나는 소세지 생긴 거 같은데 이게 빵 미쳤다. 너무 맛있어 보이는데. 자, 피자를 보는데 이게 가격이 말이 안 되거든요. 3.8유로면 4유로가 나니까 5,000원 정도. 이만한 게 5,000원. 이거는 3유로. 이건 뭐 4,000원. 또라이다 가격. 이거 하나 먹어야겠다 가서. 콜라 1.25리터 있죠? 이거 큰 거 이만한 거 이거 1.6유로. 그러니까 유럽이라고 물가가 다 비싼 게 아니야. 1.6유로면 2,000원 정도거든. 이거 큰 거 하나 2,000원인 거야. 우리나라에서는 뭐 이거 하나 3,000원 하지. 지금 이만큼 일단 샀는데 여기서 이제 이런 거 파스타 이런 건 안 살 거고 오늘 이제 음료수 샀구나. 뭐 사야 되지 그럼? 살 거 없는데? 그럼 가야겠다. 장 보고 나왔는데 왜 바로 켰냐면 100유로 16만 원짜리를 냈거든. 그러니까 이 사람이 바로 한 게 뭐냐면은 볼펜인가 무슨 뭐 있어. 뭐 라이트 비추는 뭔가 있어. 그걸로 바로 이거를 그 유로를 내 지폐 한 장을 비추더라고. 막 긁어. 우리 종이를 연필로 긁듯이 막 긁어. 그래서 어떤 무늬가 나와 그 100유로에. 그리고 두 번째는 장을 한 보따리를 봤습니다. 이렇게 장을 한 보따리 본 게 12유로. 나 피자도 사고 빵도 사고 식빵도 사고 딸기찜도 샀거든. 나 딸기찜에 식빵 먹는 게 너무 맛있더라고 갑자기. 그래서 내일 아침에도 그렇게 좀 싸놓을까. 그러면은 내일 가면서 또 먹을 수 있으니까. 그래서 싸놓을 생각으로 샀는데, 그러니까 이거 다 사갖고 12유로. 12유로면은 2만 원도 안 하는 건데. 근데 진짜 말도 안 되는데 물가가. 이게 마트 물가는 말도 안 돼. 우리나라에서 이만큼 사면 그냥 딱 35,000원? 35,000원 좀 심했다. 한 3만원? 3만원 안 했을라나? 25,000원? 그럼 비슷한데? 여기가 이제 내가 밥 먹을 공간이고, 여기 조그맣게 키친 있고, 침대는 이렇게 생겼어. 예? 밥 먹고 나왔는데 다니엘이 있네요 길에. 신기하네. 나 여기 잔다 그러니까 쟤는 다음 마을까지 간대. 여기서 안 잔대. 어쩔 수 없지 뭐. 앉아서 저는 좀 햇살을 만끽해 보겠습니다. 아니 나 여기 대성당을 꼭 들어가 보고 싶은데 여기 어떻게 들어가는 거야 이거를? 이거거든요 교회가? 이게 되게 이쁘대 안에가. 아니 어떻게 들어가냐고 이거. 나 지금 3번째 트라이 해보고 있는데 계속 문이 닫혀 있는데. 이거 뭐 어떻게 들어가는 거야. 또 열받게 하네. 또 사람 뜨거워지려고 그러네 이거. 어떻게 들어가는 거지 이건데. 한번 보자. 엔트라데. 이게 뭐 딱 봐도 엔터겠지. 들어갈 입구. 캐타드랄. 이 건물 이름이 캐타드랄인 것 같고 9시부터 7시까지 연대. 왼쪽으로 가래. 노란색 화살표가 왼쪽이니까 왼쪽으로 가보자. 그래 가보자. 그래 한번 보자. 얼마나 디테일이 좋나 한번 보자 진짜. 아니 여기 성당이 막 너무 이쁘고 뭐 무슨 키우는 닭이 있대. 닭을 봐야 된다는데? 한번 가볼게. 어떻게 가는 거야? 문이 어디야? 여기 이게 엔트라 캐테드랄. 그래 알았어. 나도 입구인 거 알아. 캐타드랄이 뭐지? 캐타드랄이 성당을 영어로 하면 캐타드랄인가? 캐타드랄 어디서 많이 본 거 같은데. 여기도 있거든요. 보이시죠? 캐타드랄. 여기래.
자, 들어왔습니다. 몰랐는데 건물 입구를 따라가니까 나는 여기 무슨 성당에 돈 내는 성당을 처음 봐갖고 여기 이게 아닌 거라고 생각을 했는데 직원한테 물어보니까 이거 표 끊고 들어왔어. 4유로야 4유로. 4유로면 6,400원? 입장료가 6,400원 정도고 이런 또 디테일이 있는 성당입니다. 여기는 뭔지 모르겠고 닭을 찾아서 가보겠습니다. 성당이 엄청 크네. 돈 받고 할만하다. 아, 이렇게 있구나. 이런 건축물도 있고 사실 딱히 나는 기독교 신자 아니면 천주교 이런 게 아니어서 딱히 감흥이 없긴 해. 아, 이렇게 또 벤치 같은 거 앉아서 또 보라고. 이게 뭐가 좀 있나 본데, 그림이. 이게 좀 멋있는 그림인가 본데. 아, 여기가 대성당인가 보다. 아, 크긴 크다. 이게 지금 크기는 안 보이나? 아, 안 보이는구나. 닭이 어딨지? 닭이 어디 있다는 거야? 닭 찾아볼게요 한번. 자, 그 대성당은 또 다른 공간입니다. 또 다른 공간은 이렇게 박물관처럼 되어 있네요. 신기합니다. 1,400원. 이 무종교 무신론자 입장에서 6,400원까지는 모르겠다. 여기 닭이 치킨이 있다 그래갖고 왔거든요. 그래서 방금 물어봤어. 한 바퀴 돌았는데도 안 보여서. 근데 치킨이 어딨냐 물어보니까 무슨 뭐 어디 뭐 벽에 있다는데. 근데 그게 내가 듣기로는 그게 살아있는 치킨이라고 그랬어. 그러니까 그림이 아니야. 치킨이 죽은 그 그림인 게 아니고 진짜 살아있는 치킨이라 그러는데 치킨이 어디 있다는 거 안 보이는데 뭐 벽에 어디 있다고 이게. 아, 뭐 없는데 뭐 없는데. 한 바퀴만 더 돌아볼게요. 이런 지하실 같은 데도 있길래 몰랐는데 여기 들어왔는데 이게 있긴 하거든. 벽에. 이건 아닐 거 아니야 치킨이. 이게 치킨인 거면 나는 이건 참을 수 없을 것 같은데. 화가 많이 날 것 같은데. 아, 어디 있다는 거야 닭이. 호영이 씨. 저건가 본데? 보여? 닭이야 닭. 신기하다. 쟤네는 왜 저렇게 사는 거야? 밥은 누가 주는 거야? 어떻게 주는 거야 밥은? 우와. 진짜 개 시끄러워 진짜. 방금 짜파게티 먹고 내일 아침에 이제 브런치랑 점심에 먹을 빵, 식빵에 딸기잼 올라 이렇게 발라놓고 그 다음에 쟤네가 계속 나한테 막 뭐 먹자고 계속 같이 먹자고 그걸 계속 얘기하는 거야. 그냥 계속 진짜 8번씩 얘기해. 그래서 내가 괜찮다 했어. 아니 나 먹을 거 있다고. 나 이거 먹으면 된다고 했어. 근데도 계속 말해 그냥. 그래서 어쩔 수 없이 같이 먹었어. 근데 빵도 뭐 같이 나눠 먹고 술은 안 먹었어. 술은 안 주더라. 난 술이 좋은데. 아, 요즘 술을 많이 먹어. 맨날 먹어 그냥. 아, 큰일 났어. 일주일째 계속 먹어버릇하니까 이제 맥주나 와인, 그 오늘 방금 저녁 먹을 때 짜파게티 먹을 때도 와인 먹고 싶더라. 밤마다 와인을 먹어대니까 이게 와인을 계속 먹게 돼. 하여튼 그래서
아 근데 쟤네는 진짜 너무 시끄러워 진짜. 아니 얘네 나도 쟤네 다 한 6시부터 기다렸다. 6시부터 지금 거의 9시 반인데 지금까지 먹어. 아니 안 멈춰 식사가. 그러니까 한번 1차로 뭘 먹고 싹 다 정리하고 그다음에 다시 2차로 파스타를 먹고 싹 다 정리하고 지금 3차로 디저트 먹고. 무슨 디저트도 뭐 과일 뭐 이 정도가 아니야. 뭐 케이크 조각 케이크 이게 아니라 무슨 진짜 홀 케이크를 막 3-4개씩 먹어. 한 8명 10명에서. 그니까 이게 안 끝나 저게. 그래서 나도 원래 기다렸다가 먹으려다가 얘네 안 끝날 것 같아갖고 오늘 나도 중간에 그냥 잠깐 껴도 되냐고 해서 중간에서 내가 그 가생이에서 짜파게티 먹었거든. 그러니까 쟤네도 짜파게티 먹으니까 막 궁금해갖고 한 입씩 달래. 그거 나눠주니까 나 반도 못 먹었어 짜파게티. 식빵으로 배 채웠어 지금 물이랑. 어쩔 수 없이 빨리 올라가서 양치하고 좀 잘 준비하고 내일은 좀 단단히 걸어보겠습니다. 오늘 하루 푹 쉬니까 너무 좋고요. 뭐 딱히 아무것도 한 거 없어. 걸은 횟수가 내가 봤을 때 평균 내가 한 5만 보 걷거든. 보통 5만 보 걷는데 우리가. 근데 오늘 내가 봤을 때 5천 보도 안 걸었어. 그래서 너무 좋아. 5천 보가 뭐야? 내가 봤을 때 500보도 안 걸었을걸? 진짜? 하여튼 그래갖고 오늘 영상 편집 다 할 수 있을 거, 하나 올릴 수 있을 것 같고 얼른 열심히 해서 들어가서 빨리 양치하고 빨리 자고 내일 아침에 좀 일찍 일어나서 6시쯤에 일어나자마자 씻고 바로 준비해서 나가려고. 내일 나가자마자 내일은 걸으면서 천천히 할 거야. 천천히. 쟤 뭐냐? 쟤 고양이 왜 이렇게 이쁜 게 있어? 잠깐만. 쟤 뭐야? 뭔 고양이가 저래?